Ghost Story War Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုံးလင်းတင်ဆက်ပေးချင်တာကတော့မာယာမြေမောက်အပြန်ဆိုတဲ့စေဝင်စားပဲကောင်းလွန်လာတဲ့ဇာတ်လမ်းအစဆုံးကိုထုံးလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒါဆိုရင်တော့စေဝင်စားပဲကောင်းလွန်လာတဲ့ဒီဆက်ချောင်းကိုကျမတို့တွေစလိုက်တော့မယ်။ကျမတို့ခိုင်ပါရှင်။မြေမောက်ရဲ့ရင်ထဲမှာစိုးနေနေတာ။မိမိတို့ငွေကြေးမပြည့်စုံတဲ့အတွက်စေဝါကုသခွင့်မရတဲ့အတွက်ကြောင့်ခင်မေဆုံးရတယ်ဆိုတဲ့အတွေးကိုတွေးမိတိုင်းမှာစိတ်မကောင်းဖြစ်မိလေတော့တယ်။တကယ်တော့ခင်မေနဲ့လက်ထပ်ကြတာမကြသေးဘူး။နှစ်ပိုင်းလာပိုင်းပဲကြာသေးတယ်။မိဘတွေကဆင်းရဲတဲ့အတွက်လင်မယားနှစ်ယောက်ရေကြောကြီးထံပွဲစခန်းကိုလာပြီးတော့ထင်းဖြတ်ကြရတယ်။ခင်မေကလည်းယောက်ျားတစ်ယောက်လိုအလုပ်ကျန်းကိုလုပ်နိုင်နေ။နှစ်ယောက်သားမနက်မိုးမလင်းမိကလေးကထမင်းဟင်းချက်ပြုတ်ထည့်ပြီးတော့လေတစင်းနဲ့တော်တက်ကြရတယ်။ရာသမျှထင်းပေါက်ချမ်းတွေကိုပွဲစားထံကိုသွင်းကြတယ်ပွဲုံကပင်လိုအပ်တဲ့စားနပ်ရိက္ခာနဲ့စေဝါတွေကိုဝယ်ယူတယ်။ချင်းဖြတ်ရောင်းလိုက်၊ငွေရလိုက်၊စားစေးယူလိုက်၊ကြွေးပြန်တင်လိုက်၊ချင်းဖြတ်ရောင်းလိုက်နဲ့တစ်ဖြတ်သမားတွေရဲ့ဘဝနလန်မထုံနိုင်အောင်ရှိနေလေတော့တယ်။တခါမှပွဲစားကြွေးနဲ့ကင်းတည်မရှိဘဲနဲ့ဒေါ်ရီယာနဲ့မိမိလှဲထားခဲ့တဲ့တစ်ပင်မှတိတ်ဝဲမချောက်ခင်ချင်းပိုးငွေရကုန်နေပြီ။လူတစ်ကိုယ်လုံးတမန်းစီတက်လာပြီးတော့ခြေနဲ့လက်တွေမှာဆူဆူရဒဏ်ရာဒဏ်ချက်တွေပဲတိုးလာခဲ့တယ်စေရတွင်ရနမည်းနဲ့နေကြတာပေါ့ထင်းပွဲစခန်းဆိုဒီမှာလေတော်ရင်မှာပွဲစားတွေအလုသမားတွေစုဝေးပြီးတော့ဒဲတွေထိုးနေကြတာဖြစ်တဲ့အတွက်ယောဂတစ်ခုဖြစ်လာပြီးဆိုရင်ကုသပေးမဲ့ဆေးဆရာမရှိတဲ့အတွက်ချွေးထုတ်ဆေးငန်းဆေးအဖျားကျဆေးဝမ်းပိတ်ဆေးတွေလောက်သာတောက်ပြီးတော့ယောဂပျောက်ကြရတယ်ယောဂတိတ်ပြင်းပြီးတော့မတက်နိုင်တော့မှမြို့ကိုပို့ကြရတာခင်မေခင်ဗျာတော်ရင်မှာအလုလုံရင်းနဲ့ငရဲငုတ်ဆူတဲ့ဓာရီတွေကိုစေနေထုံရင်းနဲ့ကုသရရရှိကာလာကြာတိတိုင်အောင်လို့မပြောက်ကင်းသေးပဲနဲ့နောက်ဆုံးညှော်ဝင်ငန်းဝင်ပြီးအသက်ဆုံးရရှာလျော်တယ်။ညီမောင်ခမမိမိတို့ဆင်းရဲတွင်နေတဲ့အတွက်ဇေဝကောင်းကောင်းနဲ့မကုလိုက်ရတဲ့အတွက်မဆုံးသင့်မဲနဲ့ခင်မအသက်ဆုံးရတယ်လို့တွေးမိတိုင်းမှာစိတ်မကောင်းဖြစ်နေမိလျော်တယ်။ဒါပေမဲ့လည်းတော်ရင်မှာဆိုတော့အာတူပါကိစ္စကိုခန်းခန်းနာနာမလုပ်ဖေးဖြားလေးနဲ့ပတ်တော်ရင်မှာတချုံလိုက်တယ်။ဒါပေမဲ့ထိုးဆန်းနေတာကနောက်တရက်မှာမြေမြုပ်တချို့မဲလို့အလောင်းစင်ပြင်ထားတဲ့ခင်မအလောင်းမှာနောက်တနေ့သွားကြည့်တော့အလောင်းကပျောက်ဆုံးသွားခဲ့ပြီလေ။တချို့ရန်ပြင်ဆင်ထားတဲ့ပစ္စည်းတွေသာကျန်ရခဲ့ပြီးတော့ခင်မအလောင်းတော့မတွေ့ရတော့ဘူး။အနည်းပတ်ဝန်းကျင်တစ်ဝိုင်းမှာလိုက်လံရှာဖွေကြည့်ပြန်တော့လေအစားအနာတော့မတွေ့ရတော့ဘူး။အလုံးကတော့တောကောင်တကောင်ကဝင်ဆွဲသွားတယ်လို့ထင်နေ။မြေတို့ပင်ရှိစီတောထဲမှာခင်မအလောင်းထူးထူးဆန်းဆန်းပျောက်ဆုံးသွားတဲ့အတွက်ထင်းမွေးစခန်းမှာရှိတဲ့အလုံးသမားတွေမှကြောက်ရွံ့တုန်လှုပ်သွားကြလေတော့တယ်။ဒီလိုနဲ့ရန်လာအတန်ကြာသည့်ထိတော်ရဲမှာခင်မေလောင်းကိုအစာနာရှာမတွေ့ကြတဲ့အခါကြောကောင်တကောင်ကောင်ချီယူသွားပြီလို့သာအတေပြုတ်လိုက်ကြပြီးအလုံးမိမိပြပြဖြစ်သွားကြလေတော့တယ်။နေမောင်မှာတော့ကြာကြာလွမ်းဆွေးမနေအားနေပဲနဲ့ဝမ်းစာရေးအတွက်တော့ပြန်တရတယ်။အရင်ကခင်မေနဲ့အတူတွဲအလုံးလုံးကြပြီးအခုခင်မေမရှိတော့တဲ့အခါမှာတခြားဖို့တယောက်နဲ့တွဲပြီးတော့အလုံးလုံးရတယ်။ထင်းပွဲစခန်းမှာအလုံးသမားတွေနေစင်နေအမြတပင်တွေကိုခုံလဲကြဖြန့်ယူကြတဲ့အတွက်ကြောင့်တဖြည်းဖြည်းနဲ့အနည်းပတ်ဝန်းကျင်တစ်ဝိုက်မှာအတုံးဝင်တဲ့ကနဆိုးပင်တွေရှားပါလာတဲ့အတွက်တောနဲ့ထေကဝင်းတက်ခုတ်ကြရတာပေါ့အရင်ကကန်းစိတ်ကနေတစ်ခေါက်နှစ်ခေါက်လောက်မှတက်ခုတ်ရွေရတော့လေအခုကတဦးတပြေလောက်ထိတွန်းဝင်ရတယ်တဦးတပြေဆိုဒီမှာတောရင်မှာလူတယောက်တန်ရှိဆွဲရဥလိုက်တဲ့အတန်ဆုံးသွားတဲ့တောနဲ့နေရာတွေသာဖြစ်ပြီးတော့တယ်အဲ့ဒီနေရာတွေတက်တဲ့အခါမှာလွန်စွားကိုတည်ထားကြရတယ်တော်ကောင်ကြီးတွေပြင်လူကိုအန်ရပေးနိုင်တဲ့တစ်စင်မွေကြီးတွေအလွန်ပေါ်တဲ့အတွက်တော်တက်ပြီဆိုရင်တော့တယောက်ချင်းနှစ်ယောက်ချင်းမသွားဝင်ကြပြီလွှာဆိုင်တစ်ဆိုင်လင်နှစ်ယောက်ရှိတဲ့အတွက်တော်နဲ့ထဲဝင်ပြီဆိုရင်နှစ်ဆိုင်သုံးဆိုင်စုသွားကြရတယ်တော်ရရောက်ပြီဆိုရင်တနည်းအားစီခွဲပြီးတော့အလုံးလုံးကြတယောက်အကြောင်းရှိကအလုံးကဝိုင်းကူပေါ့ထမင်းစားတော့လည်းအတူတူစားကြတယ်အပြင်မှာဘလို့ပဲနေနေတော်နဲ့ထဲမှာရောက်ပြီဆိုရင်တော့သွေးရင်းနေလို့နေကြရတယ်တယောက်မရှိရင်မျှစားတရားအကြောင်းရှိရင်တရားကအသက်ဆုံးပြီးတော့ကဲကြရဲ့အခုအခါမှာတော့တက်ခုတ်သမားတွေဖို့တောနဲ့တဲ့ဝင်နိုင်သမျှဝင်အဲ့လိုဝင်နိုင်သမျှဝင်မှတကောင်ဝကောင်ရနိုင်တဲ့အတွက်စွန့်ပြီးတော့ဝင်ကြရတာပေါ့တချို့ဆိုရင်ရိတ်ခါတွေပါဆောင်းယူသွားကြပြီးတညာအိတ်နှစ်ယာအိတ်နေကြရတယ်နေမောင်နဲ့ထုံးမောင်တို့ကလည်းတခြားသူတွေကဲတော့ရိတ်ခါတွေကိုဆောင်းယူတောနဲ့တဲ့ဝင်ကြရတယ်ညာအိတ်နေပြီးတော့တက်ဖြတ်ချင်းညာဘက်ရောက်တဲ့အခါတက်ပင်မြင်းမြင်းတွေပေါ်တက်ပြီးတော့နေရာယူပေါ့တပင်ပေါ်ကနေလိမ့်မကြအောင်တော့ပစိုးနဲ့တိုင်းချီထားရတယ်။တညမှာတော့တောနဲ့အထင်မှလူတန်းတွေကြာပြီးမကြခင်မှာမိတုပ်တွေကင်ထားတဲ့လူတစုထွက်လာတယ်။တပင်အောက်ကိုရောက်တော့အပေါ်မော့ကြည့်ပြီးခမရတို့ဒီတပင်မှာဘာတက်လုံနေကြလဲ
ไอ้ลุงเลี้ยมียอนี่มาเนี่ยทุ่มมาหนัวเอาลุงเนี่ยด้วยปาร์คเข้ามารอบยามเบียบีบีเจ้าตัวลูกที่ยังเอเมลัยเนี่ยเบียกตัวลุงไล่ชาในจาระขมยารูปแปลงเราไม่จุ้มอยู่ละไอ้ลุงเลี้ยมียอไม่เบียนี่นี่มาง่าเขาขาดยาเลยเอริกาลูกที่ยังกับเฮ้ลูกขมยาเย่จ้อยสักแค่กูนี่มาไม่เอาละนี่มาเอาส่วนในงูจีไรดอเลี้ยมียอนี่เอตูแต่ใจในข้ามาไม่ยังพูดได้บีจะรู้ว่าขมยาไม่มาเขมีส่งตัวให้ลูกแต่เดินจ่ายได้เลยฮู้ล่ะฮู้ฮู้เด้อขมยาไม่มาเขมีอยู่จะมีการพิจารณาด้วยมาด้วยกันเลยเปล่าเป็นเรื่องอะไรกันเลยมันนี่อะไรกันอ่ะนี่มองยังเขามีอะไรอยู่เลยขมยาได้เก็บอยู่ร้านละเป็นอะไรมาด้วยกันเลยที่ชอบอยู่เปล่าใช่ไหมที่อันนี้ตั้งไปสู้สู้แต่ตัวไม่สู้ยังต้องไล่ตามรีสูนี่เต้นสู้รีสูชีอะไรมาด้วยกันเปล่ามาตีเบนี่บ้างละเขมีเนี่ยจงเนี่ยแต่ยานี่นี่ใจตุรีไอ้นี่จะหนุ่ยเปล่าจงนั้นไม่ยากสั่นละจงมีวารีอะกับแบนายว่ามาเจ้าก็ไม่ตีเอตุมชิวขมยาไม่มาไอ้มาดูดูข้าอย่างนี้เลยจะจ่าท่าอย่างตีลิเมนอ๋อชาวมารู้ว่าเขมียาเจ้าก็มาเจี๊ยสูบอยู่เก็บบุหรี่ชีเลยอะไรจะลาเปล่าไอ้ลูกเปล่าเปล่ามีดูดีกันนายลูดซูมาตัวจริงก็เปล่าเวตัวจ่าเลยอร่อยไอ้ลูกสูบเปล่าเกิดตัวมาสวีสวาเพี้ยนี่ยังนิมังโอทมังอ่ะไม่เอาอะไรอยู่ที่เกี่ยงนี้ด้วยละงาเทนอ๋อสั้นว่าลายตุริยาเป็นนี่เนี่ยมาลูเซ่ไม่เพี้ยนไหนมั่วกว่าดีดอเรมาประตูมาไม่ชิวลูเรนี่ยังลูเล็กข้ามาไม่จ้ามีเบาอีกันนารอซาซัวลาลาเรียจะถุยไปพี่ยามเอกว่างาโร่เขาตัวชิมเขาตัวชิตัวเบี้ยวตัวให้พักกูขนาดตัวจีเจเน่ทมังเอข้าตาเป็นนิมังเอไม่เข้มไม่อบแล้วชัดเจนสุรางาตีบาร์เอกว่าทวิเม่โตเร่ดาวเน่มาสุโรประตูมาเพียงมาไม่ยอมเอากว่าแต่ฉันมาตัวนี้ถ้าพี่ยามเอกไปดิเสียช่วยไปร้านนิมังเอเข้มไม่ได้เก็บส่งตัวละพับเพื่อนเราพี่ได้ไหนด้วยนี่อะไรกว่าฮ่าไม่เมื่อไหร่เทียนเปลี่ยนเปลี่ยนเอกว่างาโร่ไอ้ปะกูขนาดตัวจีบีลงมาแบบเจ้าหนุ่มทว่ามองแต่เพียงจะใช้ช่างไอ้ดีนี่มาเนี่ยเทมเวสแกนทูรังซากริกาปังเต้นอะไรกันสุดหรอบาปย้อมมาเลยไม่ตีเราปีรอนี่มาหูย้อมมีอะไรตูตีเลยนี่มาเดียวเทตัวเมื่อสุบียนอะไรตูเซมชาบียมูเกี่ยมากว่าไม่ไอ้เราต้องสนับสนุนเลยมันน่ามูลินอไอ้ปะกูตัวจีจาบอมาหอยน้องไม่เทมเวสเปียไม่น้องอีบากว่าเก๋แต่เพียงเลยตีเราไอ้เลยใจยาวในยาวตาเต็มเป็นกว่าจามาไทยเชนีในท่านเอกขณะมีไรใจทว่ามางาตาเอพยอดาเองอดีตสาวชินีเนี่ยนิมังพัวรอแต่ชาลีมาเอ็มพยอไรน้อยมันนั่นเลยในขณะในยาวตาลูเน่ตาชาพิเศษริโก้เต็มเป็นเนี่ยนิมังสุบังวัฒนาเกบีดาร์เลสิโกกาตั้งเป็นสุบังกูทริกเกอร์อาจารย์เอตัวมีดอเต็งกงตั้งเป็นกูยังพิโรดอฮับปูบิโรนั่นอะไรเอรินี่เอายังไรขามาดอกางตากางนี่ยี่ยังเนี่ยแต่นิวปูบิโรนี่ปูบิโรจ่าเลยในยาวตาตรีวิยาจีสวาทาบิโรดังเป็นสุสุกุขยิสเคจายาเมจามีดังนั้นเรื่องเป็นกูยังเคบิโรจันยาสีมาคุยหางแต่เนลูแตนตูแตนจ่าเลยฮะลูแตนจ่าบิทอมาดีใจสุนห์เนี่ยฮูลูพิโอตระมาในเนาะทอมาง่ารอตรีจีเนียนทานเองทวิเมตุตรีรอท่าเมนิมาง่าทีตดอยเดมาเนี่ยตรอมยาอยากพูดอะไรกว่าทีนี้อะไรมาลูชี่ลุงจามิวเลยไม่เอาตัวมาชีบิเม่นั่งมาอย่างลาบิโรสักขันชาเลยเพื่อนในนาบอกว่าเจ้ามาง่าพาเด็กเข้ามาสับบิโรมาเปลี่ยวรอบีนี่มาง่าเสียท่าแต่ลุงลายตัวจังเปลี่ยวมีอะไรเพื่อนในแม่ตีนี่เลยในยาวตาอาจารย์จ่ายไปกูจอดดูหลานจ่ายมาจามีก็มีตัวนี้มาเจนแดงเจนแดงหูแหลมยังไรดีลูเรนเลือดชาตัวลายยาวเลยแหลมดูไรดีด้วยอาชีบิโรขัดตัวตัวชาตัวเลยมองยังหนูเปียลาจาราเลกุยอาตังอาเซจอนลูจีเดียวกันแลมีไรเดจนรู้ยี่จอยเทมบุยาบาบาฮะวิลาจีลาดีกว่าลุยังลาเลยเนื้อสิ่งเลบีเรายังลาละใกล้แทงเจ้ามันน่าสายอ๋อซาบิจับลาในยาวตาเดียวเมียนาเดียวจีบีเราเขาขับยาไรจาริโรเลยใกล้ตาเพียงเลยดอเบมันน่าสายเสด็จกางใกล้จารุปอบีเราชะทาระเมนูซาไทจาราเบงัดทำให้ยาไรอุ้มเออพูดอย่างอายุเนี่ยมันไล่เอาลูปอบาพี่เลี้ยงสอนเลยทำให้เปลี่ยนไปเรื่อยด้วยหมอเป็นหลายด้วยในยาวตากางว่าพอนั้นซาจารีแล้วซาซาชะทาเรด้วยจังเทมารีสตาร์ให้มาชูในยาวกางหลายด้วยในยาวตากางว่าพอนั้นซาจารีทำให้ซาในเนี่ยพูดอย่างตัวพ่อแม่ไม่ไล่พ่อพี่จังทีแบบกงในมาสักการชาลามาจ้าเดียจังชาเรียเมริโกกระดองเอียอามายาริโกเสียงจังจังดาริโกเปียบยาเลยทำให้ซาปีเอคานิมังอ่ะฉันรู้พ่อเรียนลูที่เอาเจ้าหนี้ลูไล่ชายเนี่ยที่แม่ก็ยังลาลาบ้าพ่ออาบารุสข้ามามีอาชีพล้างลูลาเกล้าเมนูสียาลาพาลาเราไม่ตีบ่าวกุย
จะเล่าว่ารออภูมิเมกลีเดียกูขอลาลาตีไลเดย์ฮึเฮ้ล่ะอภูสุราประตูเลี้ยงยังปะเอ้ยเมกลีเอาคือไปมาเลยนี่มองอ่ะอโลระจีมีไลเดย์อภูสุรารออภารุยเนเปียวอุตโตเดปุกุบอกว่าเอ้ยเมกลีเอาคือไปมาเลยสุราอภามติอยู่กว่าเอ้ยลูกจอยไลเดย์ขานี่มองกับยาเสียบยาอายุตัวเฮเน่เฮงเน่ตัดเปลี่ยนชาไลลีรอเลยเก้มาอีโน่เนี่ยเลยตีดมอไอไลเจ้าอภาเลยว่าได้ตัวแล้วไหมเอ้ยลูกสูงกับอาเปียงอุทัดตัวลีรอเลยนี่มองโน่เนี่ยเลยอภูจีทัดตัวเลยค่ะมองมองประมาณเนี่ยจำยังบอกเลยชาไลดีเอ้ยลูกเลยชาไลดานี่ขยี้เป็นอะไรเช่นเจ้าชัดเจนกับไอเปียวตัวลีรอเลยอาจารย์ไม่เล่าจังไอเปียวตัวเลยไม่ติดหูแต่โน่เนี่ยนู่นอะไรค่ะอามองดูจีฮาจีโซนี่พี่รอปะเว้นจะมาเลยได้เส้นยิงตาเนบีคุยแต่ลูกแต่หุยพาแต่มามาจ้าไปเนี่ยไปยังแต่ยังไงออแต่ยังออแต่แต่เจ้าแต่หนุ่ยตาจะขาดยังจ้าเลยนี่มานี่มาบาลีทำเอาไม่โน่นี่บีลาเอโน่นี่บีกว่าแต่ยังลุงเลยได้เส้นยิงไปลูริมาเชียละชิมาบอไอ้นี่จะลุพี่มาบอกว่าไม่เอาบุคุยแต่ยอลูแต่หนุ่ยแต่เราได้เส้นยิงบงทางเองแต่ยังมาไม่ใช่ชาวเทนเนาะเป็นยังตัวนี่จะว่าเลยโอ้แต่ว่ายาบ้ามาไม่ไล่ทว่าจะเทนเองกว่าไม่ใช่ไหนมูแต่ยังลุงไม่ไล่ทว่าจะเป็นนี่เนี่ยมันไม่ใช่ไหนมูเจ้าจ้าตาเรียตัวไม่สวยไม่มาในกะลีหรอจะให้มาบอกว่าครูไม่อะไรอดีตคำนี้สมานเนี่ยกว่างานเราในเกี่ยสาหริมยาลุเนตุเรไปดูนาฬิกาไม่ยอมนาวละเอ๋งานเล็บไปยันนานี่ยากว่ามีใจทงกว่าอพอตัวยาเอาในยาวตาอัตเตสังเวลาเรมีใจทงบีต้อนสมาอพอตัวจารีขณะจารีการในยาวตาอัตเตจันเปียทลารีนี่มานี่มางานวันตัวร่างสาววันตัวเป็นเนี่ยตีเวทเข้าใจจีบานี่เรไม่ยอมไปเลยเอ๋งานเล็บตีเวทเข้าใจเวทตัวเรียกว่าไปกันเลยนาฬิกากว่ามาห้องมาเลยโยฮีดูนี่เอาดอกจะก้องยาวในปีนี้ดูเลยงาจ้าบุระจะก้องยาวตัวไหนตัวไรแต่ลูกพี่มีเรื่องเนี่ยจงจ้าเลยเด็กดูที่มาจ้าจ้าสนิลุงพี่บุตรเนี่ยชาจ้าตัวไหนดูขยับพูดให้ชีเด็กงาเชนารอที่มาชีอาริยานี่เสียงยาแข็งจ้าเลยจะดูพี่เลยไหมงาเชนได้ไหมโมลี่เห็นตัวอารมณ์เปลี่ยนลาจ้าเลยไหมไม่จริงเลยถ้าพี่ไม่รู้จำเลยทำไมอะคุณยาแบบจีรอเป็นมาตัวลุงยาวมองนี่ได้แล้วชาวตัวไหนดูเขาเนี่ยดูบีดูขยับเลยไหมเดี๋ยวมีบุพูดามูลีอย่างสร้างจาราบอโมลีมาตรุบยำลาเกลิจาราบอกว่าในยาวตาเทนเจ้าดิโอสุมีบุทากามีบุนามาทายสาวในจารีไอ้ลูกสาวในยานีมีมียาทาเรกงโนริโกยุเพย์ตัวใบดำมันอยู่อันยาจันปีวีมีมีรูกูที่เด็กข้าในลมยาอังลูกูนี่สร้างเจ้าจาวายันตายเดจารีดีมันนั่นเลยในขาในยาวตาไม่กันเนปตัวสิแต่ส่งเดียวกันลานุโรมาโนทารีเฮ้ท่าจ่าท่าจ่าไอ้ลูกนูไลเดตัวนูลาจาบิโออะไรจะมอจิไลโดตัวนี้นามานักขามวยกากาชาวเดซองทูทาเรอพูดเอาก็ตุยารีเมนูบาเพลโลดีโดเรมาลาเอเนียเลยนี่มางาพี่ตมยาจางูเปลี่ยนเปลี่ยนไลลีโดเรเตะขัดดาบิแต่ล่างนั่นเดตโดเรมาเปียลูชิมาเลยอะคือเมนูยาวเนียเนียจัดวินีเดจโกโมลี่เนจัดวิปยาเราเมย์กันงานากูไลเคจายโอฮูบะกงมาเมนูเจเนตุชิเดตู้บาตะคาเรวนขอตัวเกล้าจ้ะเอรีอภูและพี่ขอสาวนากุไลจ้าหยามาจามีเตยเซยิงตันเฮเตยสุดสุกุมียาบีเจจะลงด้วยมาลูที่อาคุยเองนี่เราดูไลเดย์ตู้บาโนบิโรโคเกอภูเปียวเรตายด้วยเงินเวนจีไลโดอเมียวตมีเตอุพี่นี่เราดูยาเรย์อเมาเยจังมีตู้มีวามันมาเตยกวยต่อเลยอเชมิชิโยเรด้วยเอรีอเมียวตมีกูป่วยอยู่กาอเปียงโอทรักเกเรย์งานแลมพี่ไอแตงขัดตัวตัวจ้ะเลยเซกูเปียงเลยไหมนาวกาประตูขอลุ่มมาถูเนี่ยเล่มจีจานเนี่ยแกเชมชิวมูเลนอเมอันยันตัวจ้าแต่ว่าอภูกโนเซปิโรแลมจางไลเดตันขัดตัวตัวเปียงเกเรชีเนอาเนนิลุแลมชาวไนเนอันยูตมิโยที่เอาตะเลสีทันจารีมาจามีอายุตะลาปิโรจัดจอนแต่จริงเงาแต่หนุ่ยจ้าลากาเลี้ยงยาลายด้วยแลชาวยาตีมาขยี้ด้วยลายเอริคไฮมาเวตอนเนอตุยานีมิมิโดนอเมริกาออคอแต่จ้ายาบีนางมาไลลาเรลูแต่ตัวแต่หนุ่ยจ้าเอค่ะอภูมาไล่เด็กสกาวตริยาเชล่าตัวไหนแต่เมียตัวตันแลนจารีน้ำมาไล่ลายเชตันยาเลยนี่แต่ไหนนี่ลายด้วยหมอโตเลยมันน่าเวงจ้าเบข้าตัวตัวแลนลายจ้าอย่ามาจามีลีเซกูเปียงดานีลีบอกูจ้าข้าตัวตัวหลอดทรายจ้าอย่างลีโรรีตัวนู้นลีทรายเปียงมาจ้าเกมาเบแกเซกูลูเดียวสุยงลาเบตัวนั้นเมริโอคอนิดานี่บางโนเลลังวันเล่มจีโรเบเนลีกูข้าตัวตัวหลอดลากียาแกเนวิดเรวิลากีโรมาตัดเปียงชานายลีโรรีเอริกาอันเลี้ยงอาเล่ก้าวสู่ยาบีพิเศษด้วยลีบมาปาลาเรมิกลิโอเตชันจิมิโนรีเอริกาจะมาหึไม่ไม่เขมิมเขาล่ะ
เคมีมันเตียวเคมีมันเตียวหนอนี่มาวันตาอายานเนี่ยเคมีกูไปทุไลเดเคมีมาอันเนี่ยลงนี่เดียวด้วยเชยเยมยาตาหมอจีนายเนี่ยฮับไปเจ้าเคมีว่ากูนี่มาโน่เจ้ากูเตวีสูบีตอนนี้มาพิจารณาใจมาลูรู้สึกว่าเจ้ากูลาขอบีเอริมาขอทาจาระเอริตุริยานี่เป็นสูตรยาบีน้าเป็นสูตรเพื่อตัวจานเลยมันเตียวเดียวมาไม่ชิวเจ้าเพียงน้าเป็นสูตรเดียวแท้เนี่ยจังเลยด่าโดเบี้ยงนี่วันนี้โดเคมีเองานเราเหม็นตีวีสูบีร้อนสิมาคำเชื่อเลยยาระกว่าตัวเราโกงกันเขาเนี่ยตีว่าเป็นลาราเบงวันตาเลยด่าเคมีวันตาเลยด่านี่มองว่าเคมีกูจะน่าสวาทุยเพื่อทำอะไรเนี่ยวันตาลงในด้วยยังยืนจ้าเสียงลังลีโดเลยเคมีอารมณ์อันนี้ซูมาลงยาวยาเลยด้วยจ้าสายชาเลชาเพียบีร้อนเพียวตัวราแต่ตัวเอกจอดได้หลายในยังใจจังนี่เป็นเด็กคนเราเมื่อยังเล่นๆดาวปานี่เองแท้ๆเคมีเชียร์เนี่ยกูนี่มองว่าเป็นลูกที่จ้าเลยเองสาระว่างารัวเนี่ยตีวิลูที่นี่จ้าราเคมีอ่ะเอริมาเชียร์เลยที่นี่จ้าราอารูตัวใจเนี่ยที่เป็นหมอใจนี่จ้าเราที่เป็นเอามาลูกเดียวกันลาเพียวตัวรานี่เปล่าตัวไหนมีอ่ะสาระเฮ้ยกูสาระเพียวตัวแกอ่ะอืมกูสาระเฮ้ยล่ะเฮ้ยกูสาระเลยตัวกับนายว่าเคมีรู้เอ็นนามานี่ได้เลยตัวมีบารีอ่ะนี่มองอ่ะมีบ้านในเมริพิอพยาไลโดเคมีเนี่ยลงพิวตัวเลยหึเอริกูสันละเคมีรู้อินามานี่ละแม่มีเม่ทำไมเม่ตัวเตียจ่าไปเลยตัวเราเตียจะเช่าพิวตัวราไปนับพิพิอตัวราชีดีเลยเคมีอ่ะตัวบ่มาเจสูพิวทาราชิลูอะคุณลุงลาพิวราลุสูเลยเจ้าก้าตัวบ่มาเจสูพิวบุเลยเฮ้ยล่ะอ๋อนิโอตัวมันเตียแกน้องอ่ะตัวด้วยเสียว่าทัศน์สายเว็บบุเลยตัวเตียตัวไปนามาพอนี่ริโอส่งแกไปบุราโรชีเลยเอ๊ะ ถ้าจำผิดมาป่ะ อืม บอกว่าสุราต้องสังเกตอะไรเนาะ ที่บอกว่าเปล่า หอบว่าเอากู หอบว่าเปล่า ที่บอกว่าเอากูเนี่ย ตอนนี้เล่นนี่จ้าเจ้าเสียอี เคมีอะไรจะกงอาเปล่าลาบิกเรีย อากูตัวมันเนี่ยตั้งนานเนี่ยช่างจะน้องไหม พาลูเลสุรกูพิวเรียอากูตัวกันงานนี้บิเม แค่อะไรเนี่ยล่ะเลย อากูตัวเด็กชายลงมีเย ตอนนี้มาแค่อะไรมาส่งเรา ถ้าเจ้าเคมีเราไม่ฉันตายนี่บ้าสิโร อาจารย์เชนเนี่ยกาลาเปล่า กูตัวมีอะไรนังมาอากูต้องพยายามหนีรอดไหมเคมีเอ็ดโดเจเน่ตังเวงาสกาลิกาพังเวมีเอ็ดจอมาซีมยอเปลี่ยนตัวลีโดเร่ชั่วโมงเดียวเทลีโดเร่ลีกลียามาจามีมาช่วยจอเทมเวสกันงบยันเลี้ยงสิลาเกบีทีนี้ก็สตอรี่วอลชันยานีทั้งเล่นเดนส์ไปเกิดอารมณ์สายทุตุริสกันยิ่งตาทารีมายามีมาอัดยันสุเร่ซึ่งเวงสาวเวกังลุนลาเลสันแลสาสงูทั้งเล่นเดนส์ไปเกิดอารมณ์นักข่าวดีมาส่วนเลยปล่อยแต่ด้วยใจในแต่สิ่งแม้สั่งแล้วจะยังอยู่ตาสั่งแล้วยืดเฉยทั้งเลยเปลี่ยนมาหมดสามย่อเจสุอาบิชเขียนจาบ้าองค์ลูกเพียงเนี่ยเดือนนี้สิ่งนี้น้องสั่งไล่ปลายเชยจวารุยะชาแนลกูอาศัยนักใจเขียนอาบิเดียด้วยเจสุทูเวจมาเลยปล่อยแต่ที่เอาเชิญสิ่งใดไม่อีจันเพียวเชิญจันยูเนตตาไดมาอาศัยทับรับไปสั่งในมาสิลูสมองกลางตาไปไล่ปลายเชย